좋습니다. 축하해요. 수심 몇 미터에서 입질했어요? 모르겠습니다. 아, 던져서 저킹 하다 보니까 지가 물고 가버리니까 손 조심하고, 손 조심하고, 손 조심하고. 예, 빼세요. 바늘 빼고 빨리 넣으세요. 여기서 촬영한 거 신경 쓰지 마세요. 자, 몇 마리 잡았어요 벌써? 아, 저건 사이즈 좋다. 5마리. 그래, 사이즈 좋죠. 감이 없는데 손으로 못 넣겠어. 오씨. 자, 3지가 훌쩍 넘는 사이즈들 지금 하고 있습니다. 오늘 저기 어르신도 한 마리 잡아갖고 열심히 물갈이 하고 있습니다. 좀 고기 빼고 있죠. 뒤에 우리 어제 화순에서 8분이 오셨는데 그분들이 새벽에 집에 가서 잠이 안 와가지고 오늘 8분이 다시 또 왔어요. 자, 이 사장님 사이즈들이 다 좋습니다. 3지 다 좋습니다. 지금 초저녁인데 이렇게 지금 하고 있습니다. 포인트 들어온 지 한 30-40분 됐고요. 많이 잡으신 분들이 5수 정도 이렇게 잡았습니다. 근데 활성도가 어제보다 좀 떨어진 것 같아요. 어제보다 조금 떨어졌고. 안녕하세요. 반갑습니다. 마리수 빈도수는 좀 떨어졌는데 오늘 조리가 좀 약하고 얘가 수심 25m 지점인데 조금 예민한 입질 패턴을 보이고 있습니다. 지금 오늘 연습 방송으로 조금 일찍 라이브를 켰습니다. 당근은 문다면서 왜 안 물어요? 라방하면 원래 안 무는 거야. 아, 그럼 꺼야 된가요? 네. 자, 살짝 입질이 살짝 툭 치고 나네. 툭 치고 말아요. 조류가 좀 약해서 그런가? 그런 영향도 있을 수 있죠. 아, 그런 영향이 있을 수가 있어. 자, 주로 테냐를 많이 사용하고 있습니다. 지금 테냐를 많이 사용하고 있는데 오늘 입질이 오자마자 포박포박 하더니 조금 소강 상태 그런 느낌이 드네요. 자, 야간 갯바위 전경이 너무 예쁩니다. 네, 반짝반짝한 깔치가 나와야 되는데 깐따금 이건 포인트로 옮겨야 되는 상황이 생길 수도 있을 것 같아요. 사이즈는 너무 좋은데 마리수 빈도수가 조금 떨어지는 것 같은데 조금 버텨 봐야겠습니다. 열심히 해야죠. 열심히. 앞에 나왔다. 빠졌어요? 아, 빠졌답니다. 오늘 바람이 별로 안 불어서 날파리들이 화면이 멈춰요. 화면이 멈춘데 약간 어제하고 다른 포인트로 왔더니 라이브가 깨끗하게 안 나오는 것 같아요. 여기가 렉이 좀 심한가? 원래 여기 잘 터지는데 오늘 이 정도 나방은 많은 게 아닙니다. 많은 날은 정말 많습니다. 이 정도는 애교입니다. 애교. 감사합니다. 누구신지 모르겠지만 JSS0883님 저 뒤에 한 마리 나옵니다. 저 뒤에 꼭쟁이에요. 라이브 방송을 밤마다 기다리신다고요? 감사합니다. 이 말도 안 되는 방송을 또 기다리시는 분이 계신다는 게 참 힘이 납니다.
물이 안 가서 앞에 밧줄이 그대로 동동 떠 있습니다. 물이 좀 가야 되는데. 아, 이제 잘 보인다고요? 앞에 입질 왔어요? 안 왔어요? 요즘 드랙 소리만 나면은 막 신경이 거기에 쓰여가지고. 와, 오늘도 걱정입니다. 나방이. 엄청났죠? 나방 맨날 밤마다 바람이 좀 불면 나방이 없고요. 비가 와도 바람이 안 불면 나방이 엄청나게 많습니다. 오늘 평균 사이즈 보여드릴까요? 지금 약간 소강인데 오늘 사이즈들이 이 정도 사이즈들이 주종으로 나오고 있습니다. 마리수는 좀 떨어지는데 사이즈가 너무 좋습니다. 자, 저기 아저씨 계속 입질 오는데 빠져요, 패턴이. 자, 따라오다가 휩쓸려. 우리 회원님들이 드랙 소리와 그다음에 올라오는 반짝반짝 저 깔치. 예. 지금 몇 수 하셨어요? 6마리? 네. 6마리. 자, 여기도 올라옵니다. 아, 어제 손맛 진하게 보시대. 와, 채비 테냐죠? 네. 미끼가 꽁치요. 꽁치 미끼. 자, 깔치 미끼 쓰시게 지금 준비하시는 거죠? 네. 우리 깔치 미끼 어떻게 자른지 한번 구경 좀 해볼까요? 자, 깔치 미끼 쓰는 법. 자, 아니야. 자, 사장님 이거 보여줘. 내가 자를게. 자, 딱 포커스 잡아줘. 여기 깔치 미끼가 이렇게 있잖아요. 그러면은 깔치 미끼를 자를 때 대가리 자르고. 네. 테냐 아직 그잖아. 아니요, 치게 돼. 지그해야 돼요. 네. 사선으로 길게 자를 필요 없이 크면은 뒤에서 많이 무니까 네. 가운데 잘라요 그냥. 어허. 아, 뼈를 기준으로. 네, 센터 뼈를 기준으로. 네. 저번에는 막 썰어도 잘 묻더라고. 이렇게 고기 활성도 좋을 때는 이 깔치를 너무 이렇게 잘랐잖아요. 네. 그럼 이 상태에서 약간 비스듬히 이 정도만 끼워주면 됩니다. 이 정도. 아, 조그만하게. 예. 네. 이게 크게 끼면은 끝을 물고 흔들 때가 많아요. 네. 예민할수록 미끼는 크기가 아니라 작게. 그 대신 자주 바꿔주는 거예요. 그게 밑에 뼈 붙은 거는 또. 뼈 그대로 잘랐으면 돼요. 아, 그대로 잘랐으면 돼요. 예. 테냐 같은 경우는 여기서 이만큼씩 잘라서 예. 끼면 되고, 그 다음에 지그헤드 같은 경우는 이대로 이렇게 해서 부드러운 데 잘랐으면 되고, 네. 이렇게 하시면 됩니다. 네, 감사합니다. 오늘 어제 잡은 포인트에 가고 싶었는데 갔더니 어제 옆에 왔던 다른 배가 그 자리에 딱 와 있어 가지고 그 옆으로 다른 포인트로 왔습니다. 처음에 몇 마리 후두구둑 나오더니 지금 물이 서가지고 활성도도 안 좋고 고기들이 안 나옵니다. 근데 사이즈가 너무 좋아서 지금 약간 버텨보고 있는 그런 분위기입니다. 꽁치에다가 돼지고기까지 끼었어요? 네. 한 가지만 해도 잘 먹는데. 미끼가 맛이 없겠다. 예. 밧줄, 주출. 예.
자, 사장님들 오늘 1차 라방은 10분 정도 했는데 여기서 마무리하고 이따 9시에 정시에 다시 찾아오도록 하겠습니다. 마지막으로 여기 사장님 잡는 거 랜딩 장면 한번 보고, 자, 깔치 같아요? 네. 확실합니까? 하시네요. 네. 빨빨빨. 뭐대? 다 올라오고. 예, 다 올라와서 빠졌습니다. 자, 여기 있습니다. 아, 카메라 들이대서 빠져버렸어, 아버님? 예, 조금 아쉽습니다. 자, 조금 있다. 예, 다시 찾아뵙도록 하겠습니다. 자, 감사합니다. 아이고. 선생님, 한번 보여주세요. 자, 나옵니다. 한 마리씩. 자, 나오고요. 뭐냐? 분위기가 어제하고 너무 많이 틀립니다. 사이즈는 좋은데 마리수가 많이 안 나와요. 물이 너무 안 갑니다. 물이. 자, 우리 사장님 좀 잡으시던데. 자, 사이즈는 다 좋은데 마리수가 안 나오는데 어제보다 사이즈가 훨씬 좋아요. 지금 저희는 오늘 1시간 정도 항해해서 나왔습니다. 저기 앞에 한 마리 나왔네요. 자, 사이즈 우리 3지급 좋죠. 예쁘죠. 자, 오늘 사이즈가 좋습니다. 자, 감사합니다. 오늘 주로 지그헤드, 테냐, 텐빈 이렇게 하고 있는데 텐빈은 저희 뒤에 어르신들 어제 왔던 손님들 어제 손맛 보시고 오늘 또 왔는데 이제 뭐냐 텐빈 그대로 하고 있고 나머지 분들은 캐스팅 및 테냐를 주로 하고 있습니다. 오. 수심이 지금 25m 그 자리 그대로 하고 있고 사이즈 좋아서 그대로 하고 있습니다. 근데 물이 조류가 약해서 입질이 시원하게 들어오는 입질이 없습니다. 우리 문현호 사장님 그래도 좀 했죠. 몇 마리 했는데 사이즈가 좋아서 금방 이렇게 깔리고 있습니다. 사이즈 다 쓸만하네요. 자, 걸었어요. 자, 여기 히트. 자, 여기도 걸었고, 자, 드랙 찹니다. 자, 저기 한 마리 올라오죠. 여기 보여주세요, 사장님. 자, 한 마리 올라오고, 자, 여기 드랙 차고 있습니다. 드랙을 너무 많이 풀었나? 드랙을 너무 많이 불었어. 실망 2만 점만이 아니다 작으면. 아니, 이 정도면 훌륭해. 이 정도면은, 좋아. 갈치야. 손맛 좋죠. 오늘 지그헤드 웜 한번 보여줘. 여기서 나 여기서. 자, 이런 거 나오고 있습니다. 사이즈가 15g. 15g. 야, 여기 센스가 있어요. 자, 15g으로 잡고 있습니다. 자, 좀 바닥권에서 입질이 들어오던가요? 아, 바닥권인 것 같습니다. 아, 바닥권. 자, 오늘 손맛 좋죠. 제일 큰 거 한번 들어봐줘요. 와, 사장님. 네만 갈치에서 몇 마리 안 나오는데 사이즈가 그냥 완전 사지 됩니다. 자, 김프로님 사이즈 보입니까?
자, 죽이죠. 자, 이런 거 나오고 있습니다. 지훈아 언제 오냐? 뒤쪽으로 한번 가볼게요. 뒤쪽으로. 자, 어제만큼 안 나오죠? 아 말도 못해 지금. 몇 마리 잡았는데 어제만 천짜리. 사이즈는 어제보다 좋은데 물이 너무 안 가서 어제보다 주황이 많이 빠지네. 야몇 마리 잡으면 몇 마리 잡았어요? 하모 2마리. 하모 2마리? 아니 깔치 잡으러 가고 깔치 낚시를 해야 되는데 바닥까지 쳐박아갖고 하모를 2마리 바닥 안 잡았어요. 쳐서. 하모가 지금 벗어다니요 바닥에 있는 거예요. 원래는 바닥에 있는 거예요. 그죠? 예. 근데 뛰어서다 2마리. 바닥에 찍어서 올라오는데 하모가 따라와서 물어볼 거지. 그 하모는 어디 있어요? 이 투어리라니까. 하모. 2마리 내려서. 거기서 야 깔치 잡으라니까 하모 2마리 잡고 있습니다. 자, 우리 멀리서 온 아버님들 어제 재미를 봐서 오늘 또 오셨는데 오늘 마리수 안 나온다고 불만이 많습니다. 내일 100 출항합니다. 바람 불어도 출항하고 여기도 사이즈 좋은데 한 5마리 정도 해놨는데 6마리 정도 해놨는데 사이즈가 다 좋습니다. 지금 전체적 조항으로 봤을 때 많이 잡으신 분들이 한 20마리 그리고 작게 잡으신 분들이 한 5마리 4마리 이렇게 손맛 즐기고 있습니다. 아버님들은 식사하시고 이제 낚시는 하셔야지. 열심히 해봐야지. 열심히 해봐야지. 형은 뭐예요? 뭘 잡아놨어요? 어. 와, 여기 네만에 이런 복이 나와요. 이런 복. 그것도 뭐예요? 복쟁이. 복병이 보고. 보고요, 보고. 보고. 네, 보고죠. 대진에서 항복을 내가 요만한 놈을 잡았어. 회진에서. 와. 아 그랬더니 선장이 바로 보고는 갈치 3마리 줄게 주시오니. 그냥 가져가. 시끄러 모르더라고. 나는 보고 싫어해. 안 가져갈게. 어. 자, 우리 아버님. 하나 봐주시오. 뭐요? 여기요 좀 짧아요 길어요. 짧아요. 짧아요? 예. 나 길어가고 좀 잘랐어. 아, 그 정도 써요. 그래요? 예, 그 정도 쓰시면 돼요. 이 길은 조금 쓰면 가야지. 아, 조금만 더 해보고. 네, 조금만 더 보자. 여기 자면 사이즈가 앞에 계속 사티가 좀 나오잖아. 뒤에는 진짜 안 나와. 어제 천천히. 예. 어제 너무 마리수를 많이 잡으셔가지고 오늘 저거 먹으면은 아침 인사 하기 힘들죠. 잘못 먹으면. 금방 한 마리 잡은 놈 있네요. 작은 놈입니다. 작은 놈이네요. 여기도 한 마리 올라왔는데 여기는 큰 놈입니다. 지그에도 15g. 지그에도 15g. 덧미끼 돼지고기. 미끼는 깔치, 꽁치, 돼지고기, 그 다음에 송편, 샌드위치까지. 자, 골고루 준비해 왔습니다. 자, 한번 보여주세요. 포즈 한번 취해줘요. 자, 이게 여수 써니오 네만 깔치 사이즈다. 자, 여러분 사이즈 좋죠. 살아서 움직이는 그 네만 깔치입니다. 자. 예? 아이씨 줄이 없네. 아니 낚싯대 줄 히트 정확한 킥백에. 자, 줄이 없어요. 줄이 도대체 아 낚시 자격이 없습니다. 줄이 전혀 안 감겨 있는 릴을 갖고 와가지고 고기를 잡는 게 신기합니다. 로드 텐션은 좋습니다. 자,
한 마리씩 올라와도 마리수가 안 나와도 오늘 사이즈가 됩니다. 일단 다 사이즈가 좋습니다. 저기도 한 마리 나왔습니다. 따복따복 나오고 있어요. 라이브를 하니까 좋네요. 아, 라이브가 좋아요. 예, 선장 개인적으로 힘들어요. 조금 부담스럽기도 하고 또 있는 그대로의 모습을 보여주는 게 이제 조항 포장도 안 하고 저희들이 보여드리기 위한 취지에서 라이브를 하는데, 예, 독이 됐다가 또 보약이 됐다가 잘 나오면은 홍보 효과가 크지만 안 나오면 바로 예약이 취소가 들어온다는 단점이 있죠. 저는 안 자요. 저는 새벽 5시에 잠들어서 보통 한 11시까지 자는데, 손님이 오늘 아침에는 6시 반부터 예약 전화를 해주셔가지고 덕분에 오늘은 거의 안 자서 멘탈이 조금 풀려있는 상황입니다. 저는 깔치 잡으면은 여기 살아있을 때 이 지느러미 이거 움직이는 거 있잖아. 이게 정말 이쁜 것 같아요. 자, 지훈아 빨리 예약해라. 너 내일 월급날이잖아. 20일날 형아가 알고 있어. 자, 그냥 올라오는데. 지훈아 형 버리는 거야? 너 그러면 안 돼. 와, 드랙 소리 좋죠. 아이고. 이건 20g입니다. 아, 20g. 지게도 20g. 하얀색 웜 피쉬엄 타입. 돼지고기. 달려 얼른. 낮에 쭈꾸미 문어 나가는데 다른 선장님이 나가십니다. 우리 장영준 선장님이 나가고 계시고 저는 야간에 출조를 주로 하고 있습니다. 우리 장영준 선장님께서 베테랑이시고 포인트도 많이 아셔가지고 낮에 이렇게 난 낚시를 운영하시고 저는 이제 밤 낚시를 주로 운영하고 있습니다. 창규야, 너그 배를 타고 깔치를 가라. 아빠 보고 가자 그래. 겨울에 작년에 끓여준 어묵라면 진짜 맛집이었는데요. 라면 자 맛이 있었죠. 근데 올해는 그 대신 더 맛있는 김밥을 드리고 겨울에 볼락 낚시 때 오면은 끓여 드리도록 하겠습니다. 볼락 낚시 때 오세요. 어묵은 겨울이 제맛이지. 여름에 더운데 뜨거운 거 먹고 싶니 너는? 아들한테 깔치 큰 거 잡은 거 자랑하고 있어. 네. 집에 가서 맛있게 구워줄게 아들. 아, 여기 선장님. 선장님.
지훈아 지금 넷째가 몇 개월이지? 얼마 안 남았네. 테냐 30g을 캐스팅을 해서 지금 잡고 있습니다. 우리 사장님께서는. 자, 대부분 테냐를 트윈훅을 많이 쓰는데 우리 사장님 같은 경우는 싱글훅으로 정확하게 훅셋을 맞춰서 이렇게 하고 있습니다. 테냐 절반, 지그헤드 절반, 텐빈 절반, 깔치 잡는 모든 채비가 배에 다 들어와 있어요. 여기 수심이 25m예요. 창규야, 너 올해는 깔치 잡으러 안 오니? 여자친구 데리고 오기로 했잖아, 삼촌한테. 샤크리를 많이 안 주시는데 본인들의 낚시 스타일이니까 흔들어라고 선장이 강요를 할 수 없지. 본인들 알아서 잡는 거지. 고기가 있다는 게 중요한 거지. 흔들어라고 구박을 좀 했더니 그게 스트레스를 받으셔가지고 그런 얘기를 안 하기로 했어. 쫙쫙쫙쫙쫙쫙 쳐 박아야지. 자, 오늘 나온 사이즈들 중에는 좀 아주 작은 편. 아주 작은 편. 올라오다가 선장이 와서 살이 빠졌다는 너 나요. 소주 한 병이잖아, 안주가. 네. 저킹을 열심히 주시는 분들이 확실히 입질도 많이 받고 고기를 잘 올리는 것 같아요. 근데 지금 전체적으로 예민하다 보니까 손님들이 약간 피곤해 하신 것 같아요. 어제 또 20분 중에 9분이나 어제 하셨던 분이 또 오셔가지고 많이 피곤해 하시는 그런 느낌도 없지 않아 있어요. 매만갈치 낚시가 물이 잘 가고 활성도가 좋을 때는 되게 쉬운 낚시입니다. 근데 조류가 안 가고 이럴 때 깔치, 예민한 깔치를 꼬셔서 잡을 때는 조금 어렵죠. 그럴 때는 열심히 흔들고 또 저킹 주고 수심증 파악해서 거기서 스테이 주면서 꼬셔 잡아야 되는 그런 상황이죠. 우리 통영에서 오신 오 사장님 불러는 이만큼 잡아먹었습니다. 큰 것들만 잡아먹으시네요. 이쁘지 은빛. 지훈아 오늘은 술 안 먹었어? 나이스.
그렇지. 안 먹을 수가 없지. 우리 지훈이가 낚시 아니면 술인데. 자, 태냐 깔치미끼로 한 마리 예쁜 깔치 올라왔습니다. 저기 앞에 사장님 한 마리 조용히 잡고 있어 지금. 봐봐요. 봐봐요. 툭툭툭. 으차. 한 마리. 지그에도 몸이 좋아. 지그에도 몇 g이에요? 빠진다. 이게 20g이요. 아, 20g 지그헤드로 이렇게 한 마리 더 올라오네. 우리 어디다 던지라고? 선장님 얘기 못 들었어. 아무데나 던져버려. 걸리면 잘라보면 돼. 어디다 뒤에다 던지 선장님 얘기 못 들었어. 예, 토요일날 예, 약간 걱정됩니다. 바람이 좀 있어서 걱정이 되는데 또 그날도 그날 상황에 맞춰서 열심히 한번 쪼아봐야죠. 저 뒤에 화순 어머님이 한 마리 잡으신 것 같아요. 자, 저 좀 지나갈게요. 자, 우리 어머니. 아, 사이즈 좋습니다. 나는 나까지 꼴도 빨리. 됐어요. 아, 예쁘죠. 우리 어머니 한 마리 잡으셨어요. 그러니까 네, 여자. 사이즈가 좋아요. 줄 풀어봐요. 응? 풀어 이제. 아, 자 이제 잡아. 오늘. 내가 잡게. 이제 자, 얼굴 대고 이제. 얼굴 대고. 아, 어머니 축하드립니다. 반갑습니다. 한번 해보세요. 회원님들 지금 한 20명 모으세요. 반갑습니다. 예, 축하해요 어머니. 네, 고맙습니다. 예. 모델요. 이따 챙겨줄게. 저기 앞에도 한 마리 나왔어요. 한 번만 들어주세요. 자, 여기도 사이즈가 좋습니다. 그냥 폭발. 예, 사이즈가 이렇게 좋습니다. 감사합니다. 아유, 아버님 언제 잡았어? 말을 해야지. 잡으면 말해라 그랬잖요. 금방 잡았어. 여기 한번 보여줘요. 여기 사이즈 좋습니다. 아, 사이즈 좋죠. 예, 축하해요 아버님. 네. 예. 미끼 뭐 쓰고 있어요? 꽁치. 꽁치. 오늘 미끼 꽁치 쓰고 있습니다. 예? 히트 보고 왔어요. 감는 거 보면 바로 알지. 우리가 뒤에 갔다 왔더니 또 잡았어요. 자, 축하드립니다. 감사합니다. 앞뒤로 따복따복 나오고 있습니다. 그게 다는 아닌 것 같아요. 지그헤드로도 장타를 쳐서 어두운 음영 지역에서 충분히 바닥층을 공략하고 사이즈를 잡는 좋은 것을 잡을 수 있는 것 같아요. 그래서 채비가 문제가 아니라 패턴을 어떻게 어떤 채비로 읽냐가 더 좌우하는 것 같습니다. 자, 거의 지금 많이 지쳐 있는 것 같아요. 손님들이 액션도 많이 안 주고 그러고 있는데 분위기를 띄워야겠는데 선장이 춤이라도 춰야 될지 걱정이 됩니다. 분위기가 이게 신나면은, 고기가 잘 나오면은 신나면은 손님들도 열심히 흔들었는데 조금 오늘은
너무 낱마리로 나와서 바닥권에서 예민하게 입질해서 좀 그런 면이 없지 않아 있네요. 지그헤드에 3번 봉돌 달아야지. 깊이 공략하려면은 요즘 지그헤드가 20g까지 나오니까 굳이 봉돌 달 필요가 있을까 하는 생각도 들어요. 원래 우리 배 조용해. 나만 시끄럽지. 배는 조용해. 지훈아. 저기 한 마리 있다. 오, 공기. 아, 빠졌다, 빠졌다. 진짜 빠졌어? 와. 우리 지훈 좀 오면 또 배의 분위기가 확 살지. 저기 멀리 보면 불빛이 보이신가요? 저기 이제 먼바다 갈치배들이 지금 조업하고 있고, 저희는 그게 보이는 내만이라고 하기에는 약간 바깥으로 나와 있는 곳에서 지금 하고 있습니다. 미끼를 너무 화려하게 달면은 꼬리만 물고 이렇게 쇼파이트 나는 경우가 많이 있는데, 여기 작도 아닌데. 자, 방금 자기가 본 데는 아마 간녀 인근이지 않을까 싶어요. 이거 삼치대만 고등어들이 많이 돌아다니고 있어요. 베이트는 도망다니고 고등어는 열심히 쫓고. 자, 라방은 여기서 이제 인사를 드리고, 이게 한번 히트했는데 이거 올라오는 거 보면서 라방은 여기서 인사를 드리고, 저는 포인트 고민을 해서 저류가 조금 가고 또 재밌게 손맛을 볼 수 있는 지역으로 포인트를 이렇게 옮겨 봐야겠습니다. 자, 에이 봤어요? 떨어지는 거? 그걸 또 왜 봤을까? 아, 방송 전국적으로 다 나갔어. 저 뒤에 한 마리 나와요. 저 뒤에. 떨어지는 게 우리 기현 씨는 많네. 어디 갔다 이제 왔어요? 빨리빨리 방송 시간을 지켜줘. 9시인데 끝날 시간이 와. 자, 제가 조금 이따 좋은 상황 벌어지면 다시 한번 이렇게 연락 드릴게요. 자, 감사합니다. 조금 이따 포인트를 옮기고 나서 이렇게 좋은 모습으로 생기면은 다시 한번 방송 올리도록 하겠습니다. 여기서 종료합니다. 감사합니다.